ธาอี่ป้ออี่แม่ตังหลาย วันนี้มาปบกั๋นเป๋นวันจันทร์ตี้ 20 เดือนมิถุนา 2565 แฮม 6 ค่ำเหนือ แฮม 6 ค่ำเดือน 9 เหนือเนาะ ก็เป๋นวันดีอีกวันนึ่งตี้เฮาตังหลายได้มาปบมาปะมาอู้มาจ๋าสนทนาธรรมตวยกั๋น วันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ จากอุทยานธรรมพระสุนทรมุนี ได้รับเมตต๋าจากครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว แล้วก็ตังผู้อำนวยการสถานีวิทยุวัดฝายหิน ท่านพระครูสมุห์วิศวัตร วรกิจโจ ได้เมตต๋ามอบเวลาหื้อกับอาตมาภาพได้มาปบปะศรัทธาญาติโยมตังหลาย ตังสถานีวิทยุแห่งนี้ ซึ่งออกอากาศครอบคลุมอำเภอเมืองเจียงใหม่ อำเภอสันทราย อำเภอสารภีหางดงเนาะ พื้นที่ใก้เคียงหลายอำเภอ บางครั้งก็ตังลำปางก็ได้ฟังจากตังสถานีวิทยุตี้วัดฝายหินเหมือนกั๋นเนาะ เออ เจริญปอน อี่แม่จะใดจ๊ะ วันนี้โทรมาเจ๊า อ๋อ มานั่งรอเจ้า นึกว่าท่านจะมาอีก อ๋อ ไปไหน ไปจ๋อมตองกา อ๋อ น้ำรัดจ๋อมตองกา เจ้า ยังบ่ได้ไป แต่อี่แม่มาหากั๋นนะ มาตี้นี่นะ มาตี้อันวัดเนี่ย ก็วัดเหล่ามณฑาเนี่ย วัดบ้านเหล่าเป่าหิม วัดปากตางเจริญเนี่ย วันตี้ 22 23 เฮาไปหั้นแม่ ได้มาสิคะ อันก็ส่งใจ๋ เออ ประมาณสักเก้า โอ้ มันอันแม่เวลา อันมันไปตวยกั๋นหลายคนนะ ถ้าเฮาจะแวะไปก่าเฮานี่ เปิ้น คนอื่นเปิ้นก็บ่สะดวกอีกอะ ก็เลยว่า เจ้า เออ เดี๋ยววันหน้าถ้าไปคนเดียวก่อน ดีบ่ดีจะได้เดินไปปู๊นน่ะ วันหน้าอี่แม่ เดินธุดงค์จะแวะหาแม่เนอะ มีหลาย มันก็แล้วว่าปลากระตำเนาะ โอ้ ตึงมีก่ะ ตึงมีก่ะ ปรารถนาไว้ เฮาก็ปรารถนาไว้เหมือนกั๋นเนอะ เจ้า เจ้า สาธุอี่แม่นะ ต๋อนนี้เฮาจัดรายก๋านไปตี้วัดฝายหิน อี่แม่ฟังได้ก่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ อ่ะ ศรัทธาญาติโยมต้านอื่นๆ ก็ฟั่งโทรมาเตื้อเนอะ เดี๋ยวเฮาจะลืมนะ กึ๊ดจะอู้หยังเดี๋ยวก็ลืมไปเหียนะ ช่วงตี้ห่างหายกั๋นไป โอ้ เดือดร้อนตึงเปิ้นตึงตั๋ว อาตมานี่เดือดร้อน ญาติโยมโทรมา ท่านอาจ๋ารย์จะได้บ่ออกอากาศแล้ว วิทยุฝายหินเปิ้นยั้งไว้เหียละกายน่ะ เฮาก็ว่าบ่ได้ยั้งอี่แม่ บ่าเดี่ยวนี้บ่ฮู้ข่าวก่า อันสายอันส่งสัญญาณเปิ้นเสีย แม่ฮู้หรือยัง ก็บ่ฮู้นา ใผก็บ่บอกหื้อ อี่ว่า เออ เนาะ ก็แต่พอมัน พอออกอากาศบ่ได้จะบอกกั๋นตางใดศรัทธา บางพ่องคนเฒ่าเปิ้นบ่ใจ้มีเฟซบุ๊ก บ่มีหยัง อย่างคนหนุ่มคนก๋ำเฮาเนาะ คนหนุ่มเฮาก็ยังว่ามีเฟซบุ๊ก มีอะหยังผ่อกอยได้อยู่นะ ของเปิ้นมันบ่มีอะ เออ ก็เลยว่า โอ้ ต่างคนต่างบ่ฮู้เนาะ บ่ฮู้เปิ้นก็โทรมา เอา ท่านพระครูอภิวัฒน์ก็โดนนัก ท่านตุ๊ลุงยองก็โดน ครูบาอาจ๋ารย์ตี้จัดรายก๋านใน ออกไปตี้เครือข่ายวัดฝายหินนี่ก็โดนอะหยังศรัทธา โดนศรัทธาโทรไปถาม ถ้าจะพักผ่อนก๋างวันสักกำนี่ต้องปิดโทรศัพท์ก่อน อันเดี๋ยวมาละ ตุ้งหนัง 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 อันท่านวัดฝายหินบ่ดังเตี้ยกะ บ่ดังเตี้ยกะ แม่ยายพรนี่เอานักเหลือเปิ้นเนอะ แม่ยายพร แม่ยายพรนี่โทรถามติ๊กๆ แม่ยายพรอยู่เปิ้นมีเบอร์โทรของครูบาอาจ๋ารย์นักลอ ของท่านพระครูอภิวัฒน์ก็มี ตุ๊ลุงยองก็มี ของเฮาก็มี ก็โทรถามเฮาคนเดียวนี่สามสี่เตี้ยปะ แม่ยายพรนี่ วันนี้นินทายายออกอากาศกำ ท่านอื่นๆ ก็หลายท่านตวยกั๋น หลายคนตวยกั๋นเนาะ เพราะว่าเกยได้ฟังตึงวันตึงวันนะ วันดีคืนดีมาปุ๊บ โอ้ ดับปิ้ง หมุนไปหากะสั่ว สั่วดักแซ็บอะ ฟังธรรมะก็บ่ได้ฟัง วัดฝายหินเปิ้นออกอากาศวันค่ำศรัทธา รายก๋านเปิ้นสาระธรรมดีๆ ตึงนั้น มีรายก๋านตางวิชาก๋านก็มี ตางข่าวสาร ตางก๋านบันเทิงก็มี โดยเฉพาะธรรมะนี่มีนัก บางพ่องก็ติดต๋าม อันตุ๊ลุงทอง ตุ๊ลุงทอง ตุ๊จกของเฮาเนี่ย โอ้ 9 โมงนี่เนาะ 9 โมงตะกี้เถิง 10 โมงนี่เปิ้นก็ได้ยินแล้วลูก ตี้ผ่านมาดับปิ้ง หื้อ เออ ดับปิ้ง ตึงของครูบาอาจ๋ารย์รูปอื่นๆ ก็บ่ได้ฟังกั๋นตึงหมดตึงมวล อาตมาจัด 10 โมงเถิง 11 โมง ความจริงอาทิตย์นึ่งก็มีวันเดียวอะนะ เออ ศรัทธาก็ โอ้ เดือดร้อน บ่ได้ยินนะ อาจ๋ารย์ไปตี้ไหนเหียแล้ว บ่จัดแล้ว ก็จัดอยู่ แต่ว่าสถานีมันดับไปเองแหม เปิ้นก่ำลังแป๋งสายอยู่ ใจ๊เวลา 20 กว่าวัน ศรัทธา เป๋นดีเอ็นดูคนเฒ่าคนแก่ บางคนว่า โอ้ย อี่แม่เป๋นง่อมเป๋นเหงาหมด บ่าเดี่ยวนี้บ่ม่วนบ่นันเยียะ จะใดดีนะ ก็ว่าเซาะฟังตี้อื่นก่อนกา ตี้อื่นสถานีมันก็บ่ดีอะต้าน เออ สถานีในเมืองนี่มันกวนกั๋นนะ ตี้อื่นนี่บ่ค่อยได้ยินชัด แต่ถ้าของวัดฝายหินก็ชัดเจนดีว่าอั้น ก็ต๋อนนี้ดีแล้วเนาะ ดีแล้ว ก็สมใจ๋นึกบางลำพู อี่ป้ออี่แม่ตังหลายแล้วเนาะ ช่วงตี้วิทยุดับไปนั้น กิจกรรมต่างๆ ก็ทำกั๋นต๋ามปกตินะ บ่ได้หยุดได้ยั้งไปไหนเนาะ ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นก็จัดรายก๋านกั๋นต๋ามปกตินะ อาตมาก็จัดทุกวันจันทร์นั่นนะ จัดออกตางเฟซบุ๊กไลฟ์ ต้านอาจ๋ารย์เปิ้นก็ก๊อปเอาลงไปตี้เฟซบุ๊กของ ไปลงยูทูบเนาะ ไปลงช่องยูทูบของเปิ้น คนตี้บ่มีเฟซบุ๊กกั๋น ก็ฟังตี้ช่องยูทูบก็ได้ เนี่ย ของอาตมาก็ลงยูทูบ ก็คนก็ติดต๋ามกั๋นจัดนักนะ ขนาดก็ว่าบ่ใจ้เป๋นพระสงฆ์องค์สังฆเจ้าตี้อู้เก่งอู้หยัง แต่ว่าเนาะ ก็มีศรัทธาญาติโยมเปิ้นเข้าไปติดต๋ามตางยูทูบก็หลายอยู่ ก็เป๋นอีกช่องตางนึ่งในก๋านสื่อสารศรัทธา นอกจากตางวิทยุ อย่างว่านั่นเนาะ คนเฒ่าคนแก่ อี่ป้ออี่แม่ โอ้ อู้เรื่องอันเฟซบุ๊ก เรื่องไลน์ เรื่องอันยูทูบนี่บ่ต้องอู้ อี่แม่นี่ โทรศัพท์ของอี่แม่นี่โทรได้อย่างเดียว ฮับได้อย่างเดียว มันบ่มีแบบตี้อาจ๋ารย์ว่า บ่มีก็แล้วไปกะ แม่นเป๋นหยังเนาะ เฮาก็ฟังช่องตางเนี้ย ถนัดช่องตางนี้ ประหยัดตี้สุด ง่ายตี้สุดก็คือฟังวิทยุ ต๋อนนี้ครูบาอาจ๋ารย์เจ้าของสถานี ต้าน ผอ. สถานี ต้านพระครูสมุห์วิศวัตร วรกิจโจ ก็ได้ดำริว่า บ่าเดี่ยวนี้จะบ่หื้อมันลุแหมแล้วนะ เครื่องส่งกระจายเสียงเป๋นแอมป์เป๋นอะหยัง เปิ้นมีสองชุดศรัทธา ไฟก็มีสำรองไฟไว้ ถ้าไฟดับนี่ก็สามารถเปิดไฟตี้มีอยู่หั้นได้เลย ไฟของตี้วัดฝายหินหั้นน่ะ ก็มีไฟสำรอง ไฟสำรองไว้ ถ้าเกิดไฟดับก็สามารถจะจัดรายก๋านต่อไปได้ มีไฟสำรองใจ๊ได้ประมาณ 30 นาทีถึง 1 ชั่วโมง อันนี้มีสองอย่างแล้ว แต่สายอากาศมีชุดเดียว ตี้ผ่านมาพอเสียปุ๊บจบข่าวเลยอะ โอ้ กว่าจะไปสั่งซื้อสั่งทำบ่าเดี่ยวก็เลยว่า อันชุดเก่าตี้มันลุมันเสียไปก็ซ่อม เอามาซ่อมแซม บ่าเดี่ยวนี้ขึ้นติดตั้งตึงสองชุด ถ้าเครื่องสายอันนี้มัน สายส่งอันนี้มันเสียก็ตัดไปหาสายส่งแหมอัน แสดงว่าเสียงจะบ่ได้หายไป บ่ได้เงียบไปเป๋นร่วมเดือนอย่างอี้แล้วศรัทธาเนาะ ตั้งแต่นี้ต่อไป บทเรียนราคาแปง ต้านอาจ๋ารย์พระครูก็อู้อัน เปิ้นเมตต๋าศรัทธาญาติโยม เปิ้นกรุณาต่อศรัทธาญาติโยมขนาดนัก เปิ้นตุ๊กใจ๋เหลือเฮากั๋นเนาะ ต้านพระครูสมุห์วิศวัตร วรกิจโจนี่นะ อู้ เดือดร้อน บ่ม่วนใจ๋ ผมบ่ม่วนบ่าเดี่ยวนี้ ศรัทธาบ่ได้ฟังอี้นะ เออ แทนตี้เปิ้นจะได้ฟังก็บ่ได้ฟัง แล้วก็ของตี้สั่งมาก็บ่มา จ้ำเดียวต้านมาหา มา เปิ้นจะมาบ่ได้บ่ฮู้อี้นะ ถ้าญาติโยมถามมาก็เดี๋ยวก็มาละ เดี๋ยวก็มา บ่จ้างว่าจะได้ ถ้าว่าบ่มากำเตี้ยก็จะเดือดร้อนนักนะ เดี๋ยวก็มาแล้ว เดี๋ยวก็มาแล้วอี้เนาะ ค่าใจ๊จ่ายในก๋านซื้อสายเคเบิลก็เสี้ยงไปหลายสตางค์อยู่ 5-6 หมื่นด้วยกั๋นศรัทธา พร้อมกับค่าตี้จ้างเปิ้นขึ้นเสาขึ้นหยังแหม โอ้ ก็เกือบแสนนะ ก็ใจ๊ทุนตี้เป๋นผ้าป่าตี้ตังญาติโยมเนาะ คุณโยมพิสมัยและหลายๆ คน ตลอดเถิงครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวตี้เฮาจัดผ้าป่ากั๋นเมื่อต้นปี๋ เดือนมกราต้นปี๋ได้สตางค์อยู่ 6-7 หมื่น ก็เอานั้นมาเป๋นทุนสำรองไปก่อน บ่าเดี่ยวนี้สตางค์ชุดนั้นหมดแซดแล้ว ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ต้านพระครูอภิวัฒน์ แล้วก็ในกลุ่มในทีมของเฮาได้อู้จ๋ากั๋นว่า เออ อันอินดูเปิ้น อินดูตังสถานี บ่าเดี่ยวนี้จะเซาะตังค์ตี้ไหนสักก้อนนึ่ง ก็คงจะระดมทุนในกลุ่มของหมู่เฮาเนี้ย เอามาจ้วยตังวัดฝายหินเนาะ ความจริงท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เป๋นคนขี้เกรงใจ๋ศรัทธาญาติโยม ต๋อนตี้เครื่องลุเครื่องเสียนั้น ก็จวนเปิ้นว่าเฮาออกอากาศกั๋นสักวันบ่ ถ่ายทอดสดไปเลย จากสถานีอื่นจัดรายก๋านกั๋นไปแล้ว เอาปัจจัยมาสนับสนุนวิทยุวัดฝายหิน ท่านพระครูวิศวัตรก็บอกว่า โอ้ อัน บ่ ขออนุญาตบ่หื้อเยียะเตื้อเน่อ ก็บ่จั้งเยียะจาใดเนาะ ในเมื่อคนตี้เปิ้นเดือดร้อน เปิ้นบ่อยากหื้อเฮาจ้วยเตื้อเยียะ ก็เลยแต่ก็บ่แล้วใจ๋กั๋นเตื้อ ยังมากึ๊ดกั๋นต่อว่า เอ๊ะ เฮาจะเยียะจาใดตี้จะหาปัจจัยมาสนับสนุนเปิ้นเนาะ ต๋อนนี้ก็ลงมติกั๋น อู้จ๋ากั๋นได้คร่าวๆ ไปแล้วว่า จะหาทุนสนับสนุนแน่นอน ศรัทธาญาติโยมก็ฟัง ก่อยฟังเอาก่อนแล้วกั๋นเนาะ ว่ากิจกรรมตี้จะทำเพื่อวัดฝายหินคืออะหยัง อันนี้บ่เกี่ยวกับวัดฝายหินนะ บ่เกี่ยวกับท่านพระครูสมุห์วิศวัตร วรกิจโจ คือตังทีมงานของครูบาอาจ๋ารย์คลื่นสีขาวจะจัดก๋านกั๋นเอง แล้วก็ได้ปัจจัยมาก็ขออนุญาตเอาไปถวายคืนกับก๋องทุนผ้าป่าตี้เฮาได้มาคราวก่อน เอาไว้สำรอง ศรัทธา มีอะหยังฉุกเฉินมันจ๋ำเป๋นต้องใจ๊ก็เอาไปใส่คืนไว้หั้น ถ้ามันจะได้ใจ๊หยังก็จะได้ใจ๊จากปัจจัยส่วนนั้น อาจ๋ารย์เปิ้นบ่จะได้หยังกับก๋านตี้มาเผยแผ่ตี้นี่ ศรัทธา ก้าน้ำก้าไฟนี่ก็ออกเองเนาะ ก้าน้ำก้าไฟก็เป๋นของวัดฝายหิน ตี้หมู่เฮาไปออกอากาศกั๋นนี้ อาตมามาออกอากาศนี่บ่ได้เสียตังค์สักบาทนะ ศรัทธา บ่ได้เสียตังค์หื้อตังวัดฝายหินสักบาท เปิ้นก็สัญญาณออกไปคอยควบคุมดูแล นำสัญญาณออกอากาศส่งไปเถิงบ้านเถิงจองอี่ป้ออี่แม่ ก็บ่ได้คิดปัจจัย แล้วก็บ่ได้จ่ายสตางค์แต่ประก๋านใด บ่ได้จ่ายดีเจ บ่ได้จ่ายคนจัดรายก๋านแต่อย่างใดเนาะ ก็เปิ้นก็อาศัยช่องทางตี้ว่า ถ้ายูทูบเนี่ย ตี้ลงไปในยูทูบ ถ้าตางยูทูบเปิ้นหื้อรายได้มา ก็จะเป๋นส่วนนึ่งตี้มาดูแลก้าน้ำก้าไฟได้พ่อง แต่ว่ามันก็บ่ใจ้ได้นักได้หลายอย่างศรัทธาญาติโยม ส่วนตี้ได้จากยูทูบมาก็นิดๆ หน่อยๆ พอจะมาเป๋นก้าน้ำก้าไฟตั๋วนั้น จึงจ๋ำเป๋นตี้จะต้องหา งบมาสนับสนุนจ้วยเหลือเนาะ คนเฮาน้ำเปิ้งเรือเสือเปิ้งป่า เฮาเปิ้งเปิ้น เปิ้นเปิ้งเฮา ถ้าบ่เปิ้งปาอาศัยกั๋น ถ้าบ่จ้วยเหลือกั๋นต๋อนตี้ลำบาก มันก็บ่ใจ้เหมือนเปื้อนกั๋นเนาะ มันบ่ใจ้เครือข่ายกั๋นแล้ว ต้องเวลาเปิ้นลำบากก็ต้องจ้วยกั๋น ช่วงตี้ผ่านมาศรัทธาญาติโยมก็อยากจะ วันตี้ 8 ตี้ 9 เดินตางไปตี้ดอยนางแก้ว จากดอยนางแก้วไปก็โซดไปตี้เจียงใหม่ ศรัทธา ไปตี้เจียงใหม่ไปนอนตี้ปู๊น ไปนอนตี้อันวัดพระสิงห์ วัดพระสิงห์ ไปนอนตี้วัดพระสิงห์ แล้วไปจ้วยงานตี้อันของหลวงป้อวัดพระสิงห์ หลวงป้อพระสิงหะวราจารย์เนาะ พระสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เปิ้นได้ยกวัดเก่า ยกวัดร้าง สร้างวัดใหม่เนาะ คือมีตี้ดินตี้เป๋นวัดร้าง บ่าเดี่ยวนี้ตางคนตี้เจ้าตี้ดินหั้นเนี่ย เปิ้นคืนตี้ดินหื้อกับสำนักพุทธ สำนักพุทธก็มอบหื้อกับหลวงป้อวัดพระสิงห์ หลวงป้อรองเจ้าคณะจังหวัดเจียงใหม่เป๋นผู้ดูแลตี้หั้น หลวงป้อก็ได้ไปดูแลตี้วัดพระสิงห์หั้น โดยไปแป๋งโบสถ์ แล้วก็ญาติโยมพร้อมกับครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้ไปหันว่า โอ้ วัดแห่งนี้เหมาะสมตี้จะสร้างพระธาตุเจดีย์ ก็เลยไปอู้กับหลวงป้อรองเจ้าคณะจังหวัดเจียงใหม่ หลวงป้อเจ้าอาวาสวัดพระสิงห์นั้น เปิ้นก็หันดีหันงามว่า โอ้ ดีเหมือนกั๋น ก็กึ๊ดไว้อยากจะสร้างเหมือนกั๋น บ่าเดี่ยวนี้มติตกลงเป๋นเอกฉันท์แล้ว เจ้าภาพเก๊าเจ้าศรัทธาครอบครัวของยุมเชิดพงษ์ กิ่วแก้ว ก็เลยได้อาสาเนาะ ไปจะสร้างหื้อ วัน อาจ๋ารย์ อาตมาจ๋ำวันบ่ได้ วันตี้ วันนี้วันตี้ 20 เนาะ วันตี้ 20 วันตี้ 20 วางศิลาฤกษ์ วางศิลาฤกษ์วันตี้ 16 ศรัทธา วันตี้ 16 เนาะ วันตี้ 15 นี่อาตมาไปตี้วัดพระสิงห์ วันตี้ 16 นี่วางศิลาฤกษ์ ก็อู้พิธีวางศิลาฤกษ์เป๋นพิธีใหญ่ศรัทธา ครูบาอาจ๋ารย์ไปกั๋นหลายรูปหลายองค์ วันตี้ 16 เนาะ วางศิลาฤกษ์ตี้หั้น คุณเชิดพงษ์ กิ่วแก้ว คุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมกับครอบครัวของเปิ้น เจ้าภาพก็ไปกั๋นหมด อาตมาภาพได้ไปจ้วยก๋านจ้วยงานเปิ้นตั้งแต่เตรียมงานจ๋นงานเปิ้นเสร็จสิ้นเนาะ เพื่อจะสนองคุณของครูบาอาจ๋ารย์ต้านพระครูอภิวัตรตวย แล้วก็ญาติโยม คุณเชิดพงษ์ กิ่วแก้ว คุณแม่จันทร์ฟอง กิ่วแก้ว ก็ได้เมตต๋าอาตมาจ้วย ต๋อนตี้อาตมาธรรมยัตตา โยมแม่ก็ฮ่ายฮอมมาตวยนะ ก็เลยได้ไปจ้วยเปิ้น หลังจากนั้นวันตี้ 16 ก๋างคืนก็ปิ๊กมาตี้พักกับตุ๊ลุงยองตี้วัดม่อน เดี๋ยวนะ วัดดอยน้อย วัดพระธาตุดอยน้อยเนาะ วัดพระธาตุดอยน้อย อำเภอดอยหล่อ ก็ได้พักอยู่ตี้หั้น แล้วก็มาจัดรายก๋านตี้พระธาตุดอยน้อยหั้น ตึงก๋างคืน ตึงต๋อนเจ๊าเนาะ วันตี้ 17 แล้วก็วันตี้ 17 นี้ ไปจ้วยครูบาอาจ๋ารย์เพียวพัฒน์ พัฒนาวัดใหม่ มีโยมเปิ้นบริจาคตี้ดินเพื่อจะสร้างวัดเนาะ กับต้านพระครูกัลยาณปราโมทย์ และพระครูอภิวัฒนวิกรม แล้วก็โดยความอุปถัมภ์ของหลวงป้อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ ก็เลยได้ไปผ่อตี้ผ่อตาง และเพียวพัดปัดกวาดกั๋น เอารถมาเกต เอารถมาไถตัดกิ่งไม้ต้นไม้ตี้จะจ๋ำเป๋นจะต้องไปปลูกสร้างอะหยังก็ต้องเอากิ่งไม้ เอาต้นไม้ออกไปก่อนศรัทธา ก็เอาออกไปหลายต้นอยู่เหมือนกั๋นเนาะ ต้นบ่าลำไยเป๋นต๋าดีเอ็นดู ก่ำลังออกหน่วยออกผล แต่เปิ้นจะต้องสร้างแล้วก็จ๋ำเป๋นต้องเอาเปิ้นออก เอ็นดูเปิ้นเหมือนกั๋น วันตี้ 17 เนาะ เปิ้นเพียวพัดกั๋นแล้ว ครูบาอาจ๋ารย์ไป พระสงฆ์ไป 10 กว่ารูป 10 กว่าต๋นในเครือข่ายของเฮา ตลอดเถิงตี้เปิ้นได้หันดีหันงามในก๋านสร้างวัดใหม่ เปิ้นก็ปากั๋นมาตึงลำปูน ตึงเจียงใหม่ ตึงดอยหล่อศรัทธา ไปจ้วยกั๋นจี้แนวเขต จี้เขต จี้เดนตี้จะสร้าง ก็มอบหมายหื้อพระสงฆ์สังฆะตี้ชำนาญก๋านฮู้ว่าจะแป๋งโบสถ์วิหารตังใด หันหน้าไปทิศใด กุฏิอยู่ตังใด ศาลาก๋านประเรียนอยู่ตังใด ห้องน้ำห้องท่า ห้องครัว ห้องเก็บของอยู่ไหนเนาะ ก็คือต้านอาจ๋ารย์วรรณชัยไปจี้เขตจี้เดนหื้อเรียบร้อยแล้ว ก็พอดีว่าต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ วันนั้นเปิ้นก็อู้เอ่ยออกมาว่า บ่าเดี่ยวนี้ บ่าก่อนนี้แถวตี้บริเวณนี้มีดอกมณฑาอยู่ว่าอั้น เลยอยากจะได้จื้อวัดนี้ว่า วัดเหล่ามณฑา อาตมา โอ้ เหมาะดีลออาจ๋ารย์ เหล่ามณฑา มณฑานี่เป๋นดอกไม้ตี้มีเหมือนกับดอกบัวศรัทธา ดอกบัวออกสีโอรสงามนะ สีโอรสขาว โอรสชมพูเนี่ย สีงาม แล้วก็ต้นไม้นี้เป๋นไม้มงคล แล้วก็มีราคาแปง ศรัทธาญาติโยมเกยฟังลิเกกา เกยฟังหยังกา เปิ้นจะมีอันเหมือนกับมีผิวเหมือนกับดอกมณฑานั้นน่ะ ศรัทธา ดอกมณฑาเดียวกั๋น ก็อู้จ๋ากั๋นว่า อาจ๋ารย์ว่าใค่ได้จื้อนี้ ก็เลยบอก อู้ ถ้าได้จื้อนี้ก็เหมาะเลยกับอาจ๋ารย์ แล้วก็ดอกมณฑานี่มันแปงก่อเปิ้น อาจ๋ารย์ก็ว่า อู้ ต้นละ 6 นิ้ว 7 นิ้วนี่ก็ประมาณ 5-6,000 10,000 นะ โอ้ ถ้า 5-6,000 10,000 เนี่ย ปลูกนักก็บ่ได้เนาะ สักต้นสองต้นก็พอดีนะอาจ๋ารย์ อาจ๋ารย์พระครูกัลยาณปราโมทย์ก็เลยว่า โอ้ ก็ดีเหมือนกั๋น แต่ทีนี้จะเอาตังค์ตี้ไหนมาซื้อ ต๋อนนี้เปิ้นก็รวมสตางค์ซื้อตี้ดินกั๋นอยู่ ก็เลยอู้ในตี้ประชุมสงฆ์หั้นว่า บ่าเดี่ยวนี้ครูบาอาจ๋ารย์พระสังฆะเจ้าเฮานี่ฮอมกั๋นคนละ 500 คนละ 1,000 ก็จะได้ก้าอาจ๋ารย์ 10 กว่าต๋น โอ้ เอาไปเอามาได้แต๊ศรัทธา ได้ตังค์อยู่ 10,000 ป๋าย ตึงของศรัทธา ตึงของพระสงฆ์องค์สังฆเจ้า เท่ากับว่าได้ต้นไม้แล้ว แต่ใผจะฮ่ายฮอมนะ เพราะเป๋นไม้มงคล เปิ้นจะปลูกสองต้น เอาในวัดหั้น เป๋นต้นไม้มงคล เป๋นจื้อวัดตวย ศรัทธาญาติโยมใผอยากฮอมก็รอฮอมวันตี้ 22 เนาะ ในเรื่องนี้เนาะ ก็ขออนุญาตอู้ไปเลยว่า เสร็จจากวันตี้ 17 แล้วเปิ้นก็กะเตรียมสถานตี้หยังแล้ว ต๋อนนี้ตังเจ้าบ้านปี้น้องบ้านเหล่าเป้าเปิ้นได้สร้างศาลา สร้างศาลามุงใบตองมุงอย่างนี้ เพื่อจะประกอบพิธีในวันตี้ 23 วันตี้ 23 นี้เปิ้นจะมีพิธีเบิกฟ้าเนาะ เบิกฟ้าเปิดดิน พัฒนาบวงสรวงปู๋จา เจ้าตี้เจ้าตาง รุกขเทวดา เตวดา อะหยังต่างๆ เนาะ สัตว์สิ่งหิ่งห้อย ตี้เปิ้นอาศัยอยู่ตี้หั้นมาก่อน เดิมมา สิ่งศักดิ์สิทธิ์ตังหลายตี้อยู่ตี้หั้น ก็จะได้บวงสรวงเจ้าตี้เจ้าตาง เจ้าเขตเจ้าเดน เตวาอาฮักษ์หยังต่างๆ วันตี้ 23 23 จะเป๋นก๋านบวงสรวงใหญ่ ศรัทธา เพื่อจะหื้ออะหยังตี้มันเป๋นอุปสรรคปัญหาเนาะ เจ้าตี้เจ้าตาง เจ้าเขตเจ้าเดนเดิม เปิ้นจะได้อนุโมทนาตวยกั๋น ก็จะเป๋นพิธีใหญ่ ครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒน์ แล้วญาติโยมของเปิ้นฮับในส่วนของก๋านปู๋จา ในส่วนก๋านบวงสรวงนะ แล้วก็ในวันตี้ 23 นั้นจะมีก๋านเจริญพระพุทธมนต์ของพระสงฆ์สังฆะเก้ารูป พระเถระผู้ใหญ่ แล้วก็ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา เก้ารูปจะเจริญพระพุทธมนต์ตี้หั้นนะ จะมีก๋านละเล่น จากก๋านฟ้อนก๋านอะหยังก็แล้วแต่ตางศรัทธาญาติโยมตี้เปิ้นเตรียมกั๋นไว้เนาะ ก็หันว่าจะมีฟ้อนรำถวายบวงสรวงตวยว่าอั้น แล้วเพราะเมื่อเป๋นจานั้นเนาะ ตางครูบาอาจ๋ารย์ก็เลยอู้กั๋นว่าวันตี้ 22 ฉะนั้นวันตี้ 22 เนี่ย หมู่เฮาไปเตรียมก๋านเตรียมงาน ไปฮ้างไปดา จ้วยกั๋นฮ้างจ้วยกั๋นดา ดาครัวต่างๆ ก็เลยลวดจะปฏิบัติธรรมกั๋นวันตี้ 22 นี้ สวดมนต์ไหว้พระปฏิบัติธรรม แสดงพระธรรมเตสนา จัดรายก๋านวิทยุสดตี้หั้นเลย ซึ่งต๋อนนี้ต้านพระครูอภิวัฒนวิกรมกับต้านพระครูสมุห์ วิศวัตร วรกิจโจ ได้ประสานงานเรื่องก๋านถ่ายทอดสดตี้หั้น ตางวัดฝายหินจะมาทำก๋านถ่ายทอดสดตึงภาพตึงเสียง หื้อศรัทธาปี้น้องได้ฮับฟังผ่านเครือข่ายคลื่นสีขาว โดยมีแม่ข่ายวัดฝายหิน 104.50 เมกะเฮิรตซ์ เป๋นสถานีแม่ข่ายออกอากาศตลอดช่วงตี้ทำงานกั๋นอยู่หั้นเนาะ ก็คือตั้งแต่ 6 โมงป๋าย 1 ทุ่มก็ออกอากาศไปแล้วศรัทธา ไปจ๋นเถิง 23 24 นาฬิกา จากนั้นก็ต๋อนเจ๊าตี 3 ยาวไปจ๋นเถิงจบพิธีประมาณบ่ายโมงบ่าย 2 ตางวิทยุวัดฝายหินจะออกอากาศถ่ายทอดหื้อ ในวันนั้นก็จะ กึ๊ดว่าจะประชาสัมพันธ์บอกบุญกับศรัทธาญาติโยมตวยว่า โอ้ คนนั้นคนนี้ อี่แม่นั้นเปิ้นฮอมมาเต้าใด ฮอมซื้อตี้ดิน ฮอมซื้อต้นไม้ ฮอมสร้างโบสถ์สร้างวิหาร หรือว่าฮอมแล้วแต่ครูบาอาจ๋ารย์จะไปดำเนินก๋านด้านใดก็แล้วแต่ ฮอมมาเป๋นส่วนก๋าง ก็จะได้ประกาศจื้อเสียงเรียงนามเปิ้นไปตวย จัดรายก๋านอู้จ๋า เป๋นก๋านอนุโมทนาบุญหื้อศรัทธาญาติโยมไปตวย ตลอดเถิงนำข้อคิดข้อธรรมอย่างต่างๆ ในก๋านสร้างวัดสร้างวา มันมีอานิสงส์มีบุญจาใด จะได้มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฮับฟังโดยครูบาอาจ๋ารย์ในเครือข่าย ตุ๊ลุงยอง ตุ๊ลุงแดง ต้านพระครู ตุ๊ลุงดอยเนาะ ต้านพระครูอภิวัฒน์ แล้วครูบาอาจ๋ารย์ในเครือข่ายหลายรูปหลายองค์ ก็คงจะ อาตมาเองก็คงจะไปสแตนด์บายจ้วยเหลือครูบาอาจ๋ารย์ตี้หั้น ช่วงใดตี้ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระผู้ใหญ่ตังหลายเปิ้นบ่สะดวกก็จะจัดรายก๋านแตนเปิ้นแน่ อันนี้คือแพลนงานตี้จะทำกั๋นวันตี้ 22 23 เนาะ ศรัทธาญาติโยม อาตมาภาพในช่วงตี้ผ่านมาก็ไปจ้วยงานครูบาอาจ๋ารย์ วันตี้ 17 มาอยู่ดอยหล่อ 18 ไปงานตี้แม่วางศรัทธา ไปงานตี้แม่วาง งานยกฉัตรพระธาตุ พระธาตุจำลองเนาะ ตี้วัดจำลอง เออ พระธาตุจำลอง จำลองจากวัดหริภุญชัย พระธาตุหริภุญชัยไปประดิษฐานไว้ตี้วัดจำลองแห่งนั้น อำเภอแม่วาง จังหวัดเจียงใหม่ วันนั้นหลวงปู่พระราชธรรมาลังการเนาะ ตี้ปรึกษาเจ้าคณะภาค 6 วัดบุญญาวาสวิหาร พระอารามหลวงก็ไปเป๋นประธานสงฆ์ ไปนั่งปลุกนั่งเป๋นประธานหื้อกับครอบครัวคุณเชิดพงษ์ คุณแม่จันทร์ฟอง กิ่วแก้ว ซึ่งเป๋นเจ้าภาพ วันนั้นเปิ้นก็อุทิศบุญกุศลต่างๆ ไปหื้อน้องสาวของเปิ้น น้องสาวของคุณเชิดพงษ์ ลูกของโยมแม่จันทร์ฟอง กิ่วแก้ว แล้วก็อุทิศไปหื้อกับหลวงปู่พระพรหมญาณมงคลเนาะ พระพรหมญาณมงคล พระพรหมมงคล พระพรหมมงคล ก็คือหลวงปู่ทอง สุมังคโลนั่นเอง อุทิศหื้อกับหลวงปู่ เพราะหลวงปู่เป๋นต้นคิดในก๋านสร้างพระธาตุศรัทธา เสร็จงานแล้ว เออ อาตมาก็เดินตางต่อไปอันอำเภอเวียงป่าเป้า วันตี้ 19 เปิ้นตานผ้าป่าตี้วัดป่าจันทร์ วัดดอนจันทน์นะ ตานหื้อโรงเรียนบ้านป่าจันทน์ บ้านฮ่านเปิ้นมีสองจื้อ ศรัทธา ถ้าเป๋นจื้อหมู่บ้านบ้านป่าจันทน์ ถ้าเป๋นจื้อวัด วัดดอนจันทน์ แล้วก็โรงเรียนบ้านป่าจันทน์เนาะ จันทน์เหมือนกั๋น แต่ว่าวัดเป๋นดอน บ้านเป๋นป่าจันทน์บ่ดายเนาะ เปิ้นว่าถ้าวัดป่าจันทน์มันดูจะไก๋ไปวะ มันดูจะอยู่ในป่าล้ำไป เลยจื้อว่าวัดดอนจันทน์ ตรงหั้นมันเป๋นตี้ดอนอี้เนาะ เปิ้นเยียะไฮ่เยียะนารอบนั้น ตอนนั้นเป๋นตี้ดอน บ้านป่าจันทน์เนี่ย ศรัทธา ตี้คุณเบิร์ต ธงชัย แมคอินไตย์ ไปมีสวน มีทำเศรษฐกิจพอเพียง มีบ้านอยู่ตี้หั้นนะ บ้านป่าจันทน์เนี่ย อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ไปจ้วยงานของท่านพระครูปลัดณัฐพงศ์ ซึ่งเป๋นเจ้าอาวาสวัดดอนจันทน์ เปิ้นมีดำริริเริ่มจ้วยโรงเรียนบ้านป่าจันทน์ โรงเรียนตี้บ้านป่าจันทน์ตี้มีนักเรียน 80 คน ก็ถือว่ายังเป๋นโรงเรียนขนาดเล็กอยู่ ต่ำกว่า 120 เป๋นโรงเรียนขนาดเล็กเนาะ ก็ได้หาปัจจัยสนับสนุนจ้วยเหลือตังโรงเรียนเปิ้น เพราะโรงเรียนมีครูบ่ครบนักเรียนเนาะ บ่ครบห้องเรียนอี้เต๊อะนะ เปิ้นก็เลยจ้างครูเพิ่มแหม ปี๋นึ่งเปิ้นจ้างสามคนก่อนะ ศรัทธา ครูอัตราจ้างตี้เปิ้นจ้างมาสามคนก็ตกอยู่ 200,000 ปลาย แต่ว่านี้ได้ตะหือบ่ฮู้ บ่ได้ถามเปิ้นเนาะ อาตมาก็ไปร่วมบุญกับเปิ้น ไปร่วมบุญเป๋นก๋านส่วนตั๋ว บ่ได้บอกศรัทธาญาติโยมปี้น้องหมู่เฮาหื้อจ้วยกั๋น เนื่องจากว่าเวลามันกระชั้นชิด เปิ้นบอกอาตมาบ่กี่วันน่ะ เฮาก็เลยบ่สามารถจะบอกใผได้ ก็เลยใจ๊ส่วนตั๋วฮอมเปิ้นไป 30 ปันเนาะ เพื่อเป๋นเงินต้นหื้อเปิ้นไปก่อน แล้วบ่าเดี่ยวนี้ก็ตะวานี้กลุ่มต่างๆ ตี้เป๋นเจ้าภาพก็ไปกั๋นหลาย กึ๊ดว่าแสน แสนป๋ายน่าจะได้อยู่นะ ตะวาอาตมาฮีบกลับตั้งแต่ต๋อนเจ๊า เพราะว่าฉันเพลเรียบร้อยนี่ต้องมีธุระมาตี้อันชมรมคนพิการอำเภอวังเหนือ ชมรมคนพิการอำเภอวังเหนือ ซึ่งมีประธานชมรมคือคุณประนด พัฒนาสวัสดิ์ ซึ่งเป๋นป้อบุญธรรมของน้องเจ้าขุน น้องเจ้าขุน น้องเจ้าขุนนี่ก็ โอ้ เป๋นเด็กพิการแขน บ่มีแขน แต่จิตใจ๋เปิ้นดีงาม ศรัทธา จิตใจ๋เปิ้นต่อสู้ชีวิตเนาะ มาอยู่กับป้อนด มาอยู่กับแม่โด หรือว่าคุณปราณีเนี่ยหลายปี๋มาแล้ว ตั้งแต่ 3 ขวบจ๋นเถิงบ่าเดี่ยวนี้ 7-8 ขวบแล้ว คุณประนดประธานชมรมผู้พิการเนี่ย เปิ้นเป๋นผู้พิการ เคลื่อนไหวบ่ได้ ตั้งแต่ลิ้นปี่ลงมานี่เยียะหยังบ่ได้ ศรัทธา ตั้งแต่ลิ้นปี่ขึ้นไปเป๋นมือเป๋นแขนเนาะ เป๋นอย่างต่างๆ ตังบนนี่มีความฮู้สึกใจ๊หยังได้ แต่ต่ำจากนั้นไปใจ๊หยังบ่ได้ บ่มีความฮู้สึกแล้วตังลุ่มเนาะ เปิ้นก็นอนนะ เปิ้นนอนพิการกระดูกไขสันหลัง เปิ้นได้รับความกระทบกระเทือน ทำหื้อประสาทส่วนล่างใจ๊ก๋านบ่ได้ เป๋นผู้พิการนอนเตียงนั่งเก้าอี้เข็นไปมานี่เป๋นเวลาหลายขวบปี๋มาแล้ว ศรัทธา ร่วม 30-40 ปี๋มาแล้ว ระยะหลังมาเนาะ เนื่องจากว่าอาการเจ็บปวดอย่างต่างๆ ของร่างกาย ต้องกิ๋นยาบริโภคยาอยู่ตลอด สุดท้ายก็ทำหื้อไตเปิ้นพัง พอไตพังก็ต้องล้างไต ล้างไต อาตมายังมีโอกาสได้ไปจ้วย เป๋นเจ้าภาพเติมเลือดหื้อกับคุณประนดเนาะ 2 เดือนตี้ผ่านมา กับโยมแม่ครูธัญญา เฮาได้ไปบริจาคปัจจัยเพื่อจะซื้อเลือดมาหื้อกับ ใส่มาเติมหื้อกับคุณประนด คุณประนดได้ฝากฝังหลายเรื่องละ อัน ถ้าจะใดขอฝากฝังน้องเจ้าขุนไว้จิม ขอฝากฝังชมรมคนพิการกับอาจ๋ารย์ไว้จิม ถ้ามีโอกาส ถ้ามีบุญญาวาสนาก็ขอหื้อบารมีของอาจ๋ารย์ได้มาจ้วยจิมเต๊อะ บ่าเดี่ยวนี้ผมตึงมืดตันผิง บ่ฮู้จะมอบหมายหื้อใผตี้จะทำหื้อจ้วยกั๋นจรรโลงดูแลชมรมคนพิการหื้อดี เหมือนตี้ผมได้ทำตี้ผ่านมา เฮาก็บอกเปิ้นว่า โอ้ คุณประนด จะหื้อดีอย่างคุณประนดก็คงจะยาก คนเฮา องค์กรอย่างต่างๆ นี้ ก๋านตี้จะได้ผู้นำดีสักคนนึ่งมันก็หายากเนาะ แต่จะใดก็ต๋ามสิ่งตี้คุณประนดได้วางผังวางแผนกั๋นมานั้น เป๋นรูปเป๋นแบบเป๋นระบบอย่างหมดแล้ว ก็คงจะขับเคลื่อนไปได้ด้วยดี แต่จะใดก็ต๋ามเต๊อะ อาตมาเองก็ปวารณาไว้ จะจ้วยเหลือเนาะ แม้กระทั่งน้องเจ้าขุน หรือว่าเรื่องราวต่างๆ ในครอบครัว แล้วก็ในชมรมคนพิการ ถ้ามีปัญหาหยังก็ยินดีจะจ้วยเหลือดูแลตลอด วันตี้ 18 ต๋อนกลางคืนได้ฮับข่าวร้ายเนาะ จาก จากโยมปราณี โยมปราณีภรรยาของคุณประนด หรือว่าแม่โด้เนาะ แม่ของน้องเจ้าคุณ แม่บุญธรรม แจ้งมาต๋อนตี 1 ว่าคุณประนดอาก๋านหนักแล้ว คงจะอยู่บ่เถิงเจ๊าเนาะ ซึ่งเฮาก็ติดต๋ามข่าวอยู่ ก็บอกโยมแม่โด้ว่า อั้นวันตี้ 19 เนาะ แม่โด้ ต๋อนบ่ายๆ เฮาจะเข้าไปหา จะไปเยี่ยมอันป้อประนดนี่นะ โอ้ ปรากฏว่าเจ๊ามืดวันนั้นเนาะ ป้อประนดก็ได้เสียชีวิตไป โยมประนดได้เสียชีวิตไป ตางแม่โด้ก็ได้แจ้งไปตี้โรงพยาบาลมหาราชจังหวัดเจียงใหม่ ซึ่งคุณประนดเปิ้นได้บริจาคร่างหื้อกับโรงพยาบาลเพื่อไปเป๋นอาจ๋ารย์ใหญ่ ตางโรงพยาบาลฮับแจ้งแล้วก็มาฮับเอาศพต๋อนบ่ายวันตี้ 18 เลยศรัทธา ฮับเอาไปแล้วเปิ้นก็เอาไปพิจารณา ผ่อว่าจะสามารถเอาไปเป๋นอาจ๋ารย์ใหญ่ได้ก่อ เอาไปเพื่อหื้อนักศึกษาแพทย์ได้ผ่าอะหยังได้ก่อ ปรากฏว่าด้วยความตี้คุณประนดเปิ้นป่วยพิก๋านมาเมินเนาะศรัทธา แข้งลีบขาลีบ ส่วนตังล่างมันบ่มีกล้ามเนื้อ บ่มีหยังสักอย่างแล้ว แล้วก็ส่วนของอวัยวะภายใน มันก็เน่าก็เสียไปเหียนักแล้ว ตางคุณหมอก็ได้วินิจฉัยว่าบ่สามารถจะใจ๊ร่างของคุณโยมประนดไปเป๋นอาจ๋ารย์ใหญ่ได้ แต่ก็ถือว่าฮับอยู่เป๋นอาจ๋ารย์ใหญ่ของในกลุ่มแพทย์ของมหาลัยเจียงใหม่ พิจารณาเรียบร้อยแล้วเปิ้นก็แจ้งหื้อตางแม่โด้หรือว่าคุณปราณีได้ฮับทราบว่าตางโรงพยาบาลจะทำก๋านฌาปนกิจหื้อต๋ามระเบียบตี้รับผิดชอบ เปิ้นก็เอาไปฌาปนกิจตะวาศรัทธาวันตี้ 19 ต๋อนนี้กระดูกเปิ้นนำส่งมาตี้ชมรมคนพิการอำเภอวังเหนือแล้วเนาะ แต่ว่าอาตมาได้ไปอู้กับแม่โด้ก็ไปถามว่า ต๋อนนี้ได้ทำบุญอะหยังแล้วยัง เปิ้นก็บอกบ่ได้เยียะหยังสักอย่างกำเตื้ออาจ๋ารย์ บ่ได้สวดพระอภิธรรม บ่ได้สังฆะ บ่ได้เยียะหยังสักอย่างกำเตื้อ แล้วก็ได้อู้จ๋ากั๋นกับมติแล้วว่าจะจัดในวันอาทิตย์ตี้ 26 มิถุนาตี้จะเถิงนี้ โอ้ อาตมาก็เลยบอกว่าอั้นก็ดีแล้วเนาะ อั้นก็ดีแล้ว เพราะว่าตางคณะสงฆ์อำเภอวังเหนือ โดยท่าน ตัวเนี้ยเปิ้นจะประชุมกั๋นวันตี้ 22 จะเอาเรื่องนี้เข้าในตี้ประชุมสงฆ์ตวย เนื่องจากว่าคุณประนดเนี่ย ถือว่าเป๋นผู้บริหารระดับสูงในองค์กรของเปิ้นก็คือชมรมคนพิการ ประธานชมรมคนพิการ ผู้พิการอำเภอวังเหนือศรัทธา แล้วก็ต๋ำแหน่งก็ถ้าถูกถือว่านายอำเภอเนี่ย อ๋อ นายอำเภอวังเหนืออี้เนาะ ก็เป๋นใหญ่ตางฝ่ายปกครอง แต่คุณประนดก็เป๋นใหญ่ตางชมรมคนพิการของอำเภอ สองป้อเจ้าคณะอำเภอก็เป๋นใหญ่ในคณะสงฆ์ในอำเภอ ตี้สำคัญคือคุณประนดต๋อนตี้เปิ้นบ่แป๋งแฮงมีนั้น ได้พัฒนาชมรมคนพิการ ได้ทำกิจกรรมกับชมรมคนพิการ สร้างชมรมคนพิการของอำเภอวังเหนือ หื้อคนทั้งประเทศได้ฮู้จัก ได้ทำ ได้ส่งเสริมอาชีพผู้พิการ ส่งเสริมอาชีพผู้สูงอายุ ได้จ้วยเหลือสังคมของคนพิการ แจกแพมเพิร์ส แจกข้าวน้ำโภชนาอาหาร บางครั้งใจ๊ทุนส่วนตั๋วไปแจกศรัทธา ไปสร้างห้องน้ำต๋ามวัดวาอารามต่างๆ ไปสร้างห้องน้ำหื้อคนพิการหลายตี้ สร้างบ้านหื้อคนพิการหลายตี้ ก็เท่ากับว่าบุคคลผู้นี้เป๋นผู้ตี้ถือว่าเป๋นปูชนียบุคคลของคนพิการตวย ของปี้น้องจาวบ้านของอำเภอวังเหนือตวย เป๋นผู้ตี้ทำประโยชน์เพื่อส่วนรวมของคนวังเหนือมาโดยตลอด ฉะนั้นงานศพของเปิ้นก็ควรตี้จะได้หื้อโอกาสกับกลุ่มองค์กรต่างๆ ได้มีส่วนร่วมเนาะ หลวงป้อเจ้าคณะอำเภอวังเหนือก็มีเมตต๋ามอบหมายหื้ออาตมาไปประสานกับตางเจ้าภาพแล้ว กับท่านพระครูอาจ๋ารย์ตี้อำเภอวังเหนืออีกรูปนึ่งเนาะ ได้จ้วยกั๋นประสานงาน ท่านพระอาจ๋ารย์เปิ้นอยู่วัดใก้ๆ หั้น อาจ๋ารย์ อาตมาจ๋ำจื้อเปิ้นบ่ได้ แต่ว่าเปิ้นก็เข้าไปตี้ชมรมคนพิการก็ประสานงานกั๋นแล้ว ต๋อนนี้ได้ก๋ำหนดว่าวันตี้ 26 แล้วก็จะทำตี้วัดทุ่งเป้าใก้ๆ ของบ้านของชมรมคนพิการหั้น แล้วก็วัดนั้นก็จะกว้างพอสมควร มีสถานตี้จอดรถเพียงพอ ก็เลยจะจัดกั๋นตี้หั้น พิธีจะเริ่มตั้งแต่ 9 นาฬิกาเถิง 11 นาฬิกา ก็อยากจะประชาสัมพันธ์หื้อศรัทธาญาติโยมเนาะ ในเรื่องของงานศพคุณประนด คุณประนดนี่ประธานชมรมคนพิการนี่เป๋นคน เป๋นคนจังหวัดเจียงใหม่ศรัทธา พอดีต๋อนตี้เปิ้นก่อนจะพิการมีครอบครัวอยู่ตี้เจียงใหม่ พอเปิ้นพิการแล้วเปิ้นก็อินดูครอบครัวเปิ้น คนปกติจะอยู่กับคนพิการมันลำบากใจ๋เนาะ เปิ้นก็เลยขอหย่ากับภรรยา แล้วก็ไปอยู่ในชมรมคนพิการจังหวัดเจียงใหม่ ต๋อนนั้นคุณแม่ปราณีไปฝึกงานอยู่ตี้ศูนย์คนพิการเจียงใหม่ตี้วัดอุโมงค์ ก็ได้ฮู้จักกับคุณปานด เอาไปเอามาก็ตกลงปลงใจ๋อยู่ตวยกั๋น ปากั๋นมาตี้วังเหนือ มาสร้างชมรมคนพิการตี้อำเภอวังเหนือตั้งแต่เริ่มต้นมาเลยจ๋นเถิงปัจจุบันนี้ เปิ้นเป๋นคนเจียงใหม่เฮาเนาะ ศรัทธาญาติโยมเนาะ ใผอยากจะร่วมบุญในงานศพของคุณประนด พัฒนาสวัสดิ์เนาะ อาตมาตะกี้บ่ได้ผ่ออันหมายเลขบัญชีอะหยังไว้ดี เดี๋ยวขออนุญาตผ่อเลขบัญชีกำเนาะ ถ้าใผจะร่วมบุญจะจดไว้ก็ได้เนาะ อันนี้ถือว่าอาตมาได้แจ้งหื้อศรัทธาญาติโยมทราบ เพื่อจะได้ร่วมบุญร่วมกุศลตวยกั๋นนะ ใผยินดีจะร่วมบุญร่วมกุศล ตังเจ้าภาพก็ยินดีเนาะ จะได้รับความจ้วยเหลือ เพราะเจ้าภาพเปิ้นก็บ่มีภาย เปิ้นก็ลำบาก ศรัทธาญาติโยม ถ้าญาติโยมได้จ้วยเหลือเติมเติมเปิ้นก็คงจะเป๋นทำหื้อเปิ้นได้สบายอกสบายใจ๋นักขึ้นเนาะ ถ้าบ่มีใผจ้วยเหลือจะใดเนี่ย โอ้ อันลำพังครอบครัวแล้วก็ชมรมคนพิการเปิ้นก็บ่ได้มีเงินมีทองอะหยังนักหนานะ ก็จ๋ำเป๋นจะต้องบอกกล่าวกับคนตังหลาย ญาติโยมตังหลายได้รับทราบโดย ใผสามารถจะจ้วยกั๋นได้ ร่วมบุญร่วมกุศลตวยกั๋นได้ ก็ขอเรียนเชิญเจริญพรเนาะ แจ้งมา อาตมาจ๋ำเลขตี้บัญชีเปิ้นบ่ได้ เอาเป๋นว่าถ้าศรัทธาญาติโยมต้านใดอยากจะร่วมบุญในงานศพของคุณประนดเนาะ โทรมาหาตี้อาตมาเบอร์นี้เนาะ 0808844173 0808844173 เนาะ 0808844173 เนาะ 0808844173 โทรมาสอบถามได้เนาะ โทรมาสอบถามได้ ถ้า โอ้ จดยังบ่ตันเตื้อ ถ้ามีเบอร์โทรของพระอาจารย์รูปอื่นก็ถามเปิ้นก็ได้เนาะ เดี๋ยวท้ายๆ ก็จะบอกแหมกำเนาะ เกียมปากกาไว้ตี้ บางคนบ่ได้เตรียมปากกากำเตื้อ เดี๋ยวต๋อนท้ายๆ อาตมาจะบอกแหมกำ เอาแล้วศรัทธาญาติโยม ต๋อนนี้มีเวลาตี้จะหื้อศรัทธาญาติโยมโทรเข้ามาเนาะ โทรเข้ามา มาอู้มาจ๋า มาอู้มาเอ่ย ว่าแจ้งผลก๋านฮับฟังสถานีวัดฝายหินของเฮาชัดเจนหรือยังอี้นะ โทรมาบอกกำต๋ามตางเฟซบุ๊กไลฟ์เนาะ ทุกคนทุกท่านเลย 0808844173 อ้าว โทรมาหากั๋นได้เนาะ 0808844173 อ้าว ศรัทธาโทรเข้ามาได้เลย โทรเข้ามาได้เลย โทรเข้ามาก็จะได้แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบเนาะว่า จะมาถามปัญหาก็ได้ หรือว่าจะมาร่วมบุญร่วมกุศล ตี้อาตมาได้แจ้งไปตะกี้เนาะ บางพ่องก็อาจจะอยากจะร่วมบุญวัดใหม่ก็แจ้งมา แจ้งมาได้เลย วันตี้ 22 เปิ้นก็จะเริ่มก๋านเริ่มงานกั๋นตี้ปู๊นเนาะ เอ้า ศรัทธาได้แล้วเนาะ เบอร์บัญชี เลขตี้บัญชีของคุณโยมประนดเนาะ ธนาคารกรุงไทย ธนาคารกรุงไทย ศรัทธา ธนาคารกรุงไทย บัญชีเลขตี้ 530037917 4 นะ เบอร์โทรของคุณประนดเนาะ ก็ใจ๊เบอร์บัญชีของเปิ้นอยู่ศรัทธา ซึ่งบัญชีของเปิ้นนี้ก็แม่ปราณีเนาะ เป๋นผู้ตี้ดูแลอยู่ เจริญปอนโยมปี้ อ้าว เจ้า นมัสการเจ้า เจ้า โยมปี้ ชัดเจนดีเนาะ ชัดเจนเจ้า โอ้ เพราะว่า แล้วก็ประกาศเรื่องผ้าป่าไป แล้วก็มีคนมาฮอมแล้ว อ๋อ ผ้าป่า ผ้าป่า ผ้าป่าตี้ ตี้ 15 เดือนมกราคม เป๋นวันอาทิตย์นะเจ้า อ๋อ ปี๋หน้าปู๊นละ ปี๋ละ เจ้า ปี๋หน้าเนาะ เดือนมกรา ตรงกับวันอาทิตย์เจ้า ตี้หยัง ตี้ 15 กา วันตี้ 15 มกรา โอ้ เจ้า ยาวนี่ โอ้ ดีก่ะ เตรียมตั๋วหลายเดือนเนาะ เข้าท่าดีนี่ปี๋ โอ้ เตรียมตั๋วหลายเดือน แต่ตะคืนนี่ก็ได้หลายปันละ โอ้ ดี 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 เออ ดี 4,000 ละ ประเดิม ประเดิม เออ เออ ประเดิมไป 4,000 แล้วเนาะ อ๋อ เออ 15 ปี้ เออ เปิ้นบอกว่า โอ้ย อยู่แต่หวายเนาะ เจ้า เจ้า ดีก่ะ ดี โอ้ ดีก่ะ ดีก่ะ ระดมไปเรื่อยๆ ก็แล้วกั๋น เอาประกาศไปเรื่อยๆ มันเมินจะดีหน่อย เดี๋ยวนี้เอาอัน เฮาจะเดินวันตี้ 1 เถิงวันตี้ 15 เออ 1 เถิง 15 วันตี้ 1 มกราก็ออกเดินเลยละ เดินจากไหน เดี๋ยวก๋ำหนดแหมกำอีปี้ เออ เอาช่องตางตี้มีญาติโยมเปิ้นอยู่นักนั่นน่ะ เดินไปตางนั้น ทำกิจกรรมไป เดินไปเนาะ เจ้า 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 ดีจังเลย ดีแล้ว ดีแล้ว ได้ข่าวดีเนอะ เจ้า เจริญปอนปี้ สาธุ สาธุ อ๋อ ได้ก่ะ ได้ก่ะ มาถามมา ต้นเต้า ต้นเต้าแขนใบแล่นเสี้ยว เจ้า ต้นเต้าแขนใบแล่นเสี้ยวอีกอะปี้ เจ้า เอาใบแล่นเสี้ยว เอ้า ศรัทธาญาติโยม จ๋ำง่ายๆ เนอะ ต้นเต้าแขนใบแล่นเสี้ยว เดี๋ยวท้ายๆ อีปี้จะมาเฉลย เจริญปอน ต้นเต้าแขนใบแล่นเสี้ยว สุดท้ายๆ มา โยมปี้พิสมัยจะมาเฉลยนะ เอ้า ใผตอบได้ตอบมา ตอบมา เบอร์ เลข เบอร์โทรเนาะ ตี้จะติดต่อกั๋นได้เนอะ โยมแม่แดงดอกตะล่อมฟังอยู่ก่อ 0808844173 เนอะ ศรัทธาญาติโยม เอ้า แม่ยายพรโล หลับเหียก้า แม่ยายพร บ่ฮู้ว่าตุ๊จัดเหียละก้า แม่ยายพรดับปิ้งอะ อ้าว ใผตี้ฟังอยู่ โทรมาแจ้งหื้อจิ่มกาว่าบ่ได้ฟังกั๋นเวลานี้ เออ ดับปิ้ง ดับปิ้งนี่หือ เออ ดับปิ้ง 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 อ้าว ศรัทธาญาติโยม ได้ข่าวดีแล้ว วันตี้ 15 มกรา 66 ดู บ่าเดี่ยว 65 อยู่เนี่ย แหม 6 เดือนเนาะ เจริญปอน โยมแม่ โยมแม่อำไพ เจ้าแม่ ได้ยินเสียงชัดเจนขนาดเลย โอ้ ดีก้า สายใหม่ สายใหม่ดีแล้วเนาะ แม่กำลังนั่งฟังเนี่ย โอ้ ดีก้า ดีก้า ได้สายมาใหม่ แม่คิดว่าลูกจะมาจัดนะ โอ้ จัดก้าแม่ จัดก้า เจ้า เออ แล้วลูกก็จะลงไปตางใดลูก ยังบ่ก๋ำหนดตางว่าจะเดินไปตางใด เดี๋ยวจะถามอัน อ๋อ ถามญาติโยมว่าจะหื้อเดินไปตางใด เปิ้นวันตี้ 1 มกรานะแม่ เออ นั่นก่ะ ผ่อก่อน 1 มกรา เออ นั่น เออ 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 วนอยู่เต็มเจียงใหม่แม่ นั่น เจียงฮาย ลำปูนน่ะก่ะเนาะ เจ้า แถวลำปูน เออ นั่นก่ะ รอบลำปูนเจียงใหม่ 15 วันน่ะ ได้จัดหลายกิโลลูก อ๋อ เออ เจ้า สาธุเนอะแม่เนอะ เจ้าแม่ สบายดีเจ้า อ๋อ นี่ทำไมโทรหาแม่กูเตือนเหรอ อ๋อ ดีก่ะ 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 วันตี้ 10 22 นี่เฮาจะไปอันดอยหล่อแหมรอบนึ่ง ไปจ้วยงานตี้วัดเปิ้นแม่ เดี๋ยวก่อยปะกั๋นเนอะแม่เนอะ เจ้า เจ้า เจริญปอน เจ้า เจ้าแม่ เจ้า เจริญปอนอี่แม่ ได้ยินเสียงกั๋นแล้ว สำบายใจ๋แล้ว เจ้า ได้ยินเสียงแล้ว ได้ยินแล้วเจ้า เออ ได้ยินแล้วเจ้า ถ้าจะเดินธุดงค์มาวันตี้ 15 อีกเหรอ วันตี้ 1 เถิงวันตี้ 15 มกรา 2566 แล้วมาตั้งสันทรายก่อ โอ้ ยังกับบ่ก๋ำหนดกับปี๋หน้าปู๊นน่ะ หึ เออ เดี๋ยวก่อยอู้กั๋นก่ะ จะหื้อเดินไปตางใดบอกมาก่ะ มาตางสันทรายเนอะ เฮาก็จะไปหาก่ะ เนาะ วนทรายพี่บอกว่า เออ บ่าเดี่ยวเฮาจะเดินออกตาง เดี๋ยวเฮาจะเดิน เริ่มเดินจากลำปูนน่ะ จะเริ่มต้นจากวัดพระธาตุหริภุญชัยออกไปเลย แวดลำปูนนี่ก่ะ ออกตางบันทิ ออกยังตางสันทราย ตางหยังปู้นก่ะ วนอันมาวัดฝายหินก่ะ เนาะ เนาะ เออ ก็แน่ อาจจะออกตางตกหัว จะได้หันหน้าหันต๋าอยู่ ใช่ จะได้หันหน้าหันต๋า เออ แล้วจะได้มาหา เออ เพื่อนเนี่ย แม่นี่ล่ะ เพื่อน เจ้า เจ้า แม่ ดีแล้ว ดีแล้ว เพื่อน ตู้อะ เออ เพื่อนตู้จะมีเนี่ย เออ นั่นก่ะ นั่นก่ะ บอกเปิ้นเลย ใค่หันอยู่ ใค่หันอยู่ เจ้า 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 สาธุเน่อแม่เน่อ เกียมไว้กั๋นแล้วกั๋น ร่วมผ้าป่าวัดฝายหิน เจ้า สาธุ สาธุแม่ เจ้า สาธุ อ้าว เจริญปอน โยมแม่จรูน ไหว้สาเจ้า เออ ไหว้สาเจ้า อีแม่อยู่ไหน บ้านแม่จรูนนี่ไหน อยู่หน้าอันป่าห้านะเจ้า ใก้ๆ วัดฝายหินเนี่ย โอ้ ป่าห้า ใก้ๆ วัดฝายหิน เออ เฮาไปนอนปู้นจัดมาน วัดฝายหินน่ะ ดีใจ๋ ดีใจ๋เนาะ บ่ได้ฟังเมินแล้วเนาะ ดีใจ๋เจ้า โอ้ ดีใจ๋ ดีใจ๋ บ่ได้ยินกั๋นหลายเดือนเนาะ เออ นั่นแหละ เออ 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 เจ้า กำนี้ก็ทุกวันจันทร์ จะมาเจอกั๋นตี้วัดฝายหินปี๋หน้า เจ้า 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 สาธุ บุญฮักษาแม่เน่อ จ้า จ้า สบายดีเนาะท่าน สบายดี ขอบคุณ ขอบคุณ เจริญปอน เจ้า เจ้า สาธุเจ้า โยมแม่ศรีโพธารามโทรมาแหมใหม่ ก่ำลังจะฮับ แม่วางสาย ก็ว่าสายมันหลุดไปบ่ฮู้นะ แม่แดง โอ้ มาแล้ว นึกว่าแม่แดงบ่ฟังนะเนี่ย ฟังอยู่แหละ ฟังอยู่เจ้า สบายดี เสียงอีแม่ชัดเจนขึ้น ชัดเจนเนาะ เออ สู้ๆ เนาะ สู้ๆ อีก๋านักสู้อะ น่า เจ้า นักสู้ลุ่มน้ำปิง เจ้า คือเติงหาอีแม่ เดี๋ยววันผ้าป่าวัดฝายหิน เฮาไปปะกั๋นปี๋หน้าอีแม่ วันตี้ 15 เจ้า วันตี้ 15 เนาะ 15 เนาะ เจ้า 15 ได้เดิน 15 วัน ฮอมผ้าป่ากั๋นเนาะ เออ นั่นก่ะ เออ ก้อยฮอมกั๋นไป โอ้ คนเล็กคนน้อย เอาก่ะ เอาไว้เป๋นก๋องทุนหื้อวัดหั้นเนาะ แม่เนาะ เจ้า เออ อย่างเอี้ยก่ะ ถ้าแล้วเฮาจัดหื้อเปิ้น เปิ้นก็ได้เอามาซื้อสายอากาศ ซื้อหยัง ถ้าบ่มีตังค์ก้อนนั้นก็ลำบากนะแม่ เจ้า น่ะ จ้วยกั๋นเนาะ เนาะ เจ้า เปิ้นตึงจ้วย โอ้ คนตังหลายเปิ้นยินดีจะจ้วยอยู่แล้ว ก๋องบอกอะ เจ้า แต่คืนน้องไหมว่าได้หลายพันแล้วก็ เออ นั่นก่ะ ปี๋ใหม่ว่าได้ 4,000 แล้วอีหว่า เอา ฮอมแต่เฮาใส่ออมสินไว้ก่อน ใส่ไว้เดือน เออ เออ นั่นก่ะ ปู้นน่ะ วันตี้ 15 เดิน ต๋อนเดินนี่จะได้หลายอยู่ ก่ะเดินนี่ได้สัก 50,000 ยังแค่เนาะ 50,000 เนี่ย ได้มอบหื้อปู้น เจ้า ภาวนาน้องไหมเน่อ สาธุแม่ สาธุ สาธุ ภาวนาน้องไหมเน่อ อ๋อ เอาก่ะ ต้นอ้อย อ๋อ ต้นอ้อยแหละ เออ เต้าแขนใบหยังก่อ ตะกี้ต้นเต้าแขนใบหยังก่อ แล่นป้อง เจ้า เออ โอเค ต้นอ้อย เดี๋ยวหื้อปี้พิสมัยเปิ้นเฉลยเนาะแม่เนาะ เจ้า เจริญปอน เจ้าแม่ เจริญปอน ขอบคุณแม่แดงดอกตะลอม เจริญปอน แม่สุแก้ว ลงเลย กราบนมัสการเจ้า เจ้าแม่ อันเดินมาเลยเน่อ เจียงใหม่ละปูนนี่น่ะ นั่นน่ะ นั่นน่ะ เออ เจ้า แวดอยู่เจียงใหม่ละปูนหั้นน่ะ หมู่ตี้ฟังงานวัดฝายหินเนี่ย เจ้า เออ อันนั้นเดี๋ยววันพูกแม่ฝากตังค์ไปฮอมศพ อันนั้น 200 เนาะเจ้า อ๋อ คุณประนดล่ะ อีแม่ เจ้า อีแม่อัน อีแม่จดอันเลขนั้นก็ได้น่ะ เลขบัญชี เบา เบา ท่านเอาไปเลย อ๋อ ได้ก่ะ ได้ก่ะ เออ เจ้า เออ แม่มีบัญชีเฮาแล้วเนาะ เจ้า อ๋อ ได้ก่ะ ได้ก่ะ วันพูกแม่เจ้า วันพูกแม่เจ้ากับแม่แรงเนี่ย ถ้าได้ แม่ลุกจากละปูนไป ได้ อีแม่ ได้ ได้ เป๋นหยัง เจ้า เป๋นหยัง เฮาดูแล โอ้ อินดู อินดูขนาดเฮากั๊ดอกอะ ไห้ตวยบ่าน้อยๆ นะ น้ำต๋าไหลตวยมันน่ะ อ๋อ วันนี้ไปโรงเรียน ไปโรงเรียนไห้วะ ไปโรงเรียนนั่น อ๋อ บ่ไปสักกำไห้หาป้อ วันก่อนเป๋นหยังนะ มันใหม่อยู่เนาะ วันก่อนนี่ฮู้สึกนี่ เจ้า แต่วันนี้นี่ไห้ เจ้า ตะกี้ไห้วะ อัน เจ้า คิดเถิงป้อ หนูไปเฮียนบ่ได้แล้ว วันนี้หนูคิดเถิงป้ออยู่วะ โอ้ย ดูมัน เจ้า เจ้า สาธุนะแม่เนอะ แม่ นี่ก็วันพูกแม่เจ้านะเจ้า เจ้าแม่ เจ้า เจ้า สาธุ สาธุ เจ้า นมัสการเจ้า เจ้า อ้าว โยมปี้เฉลยกา เจ้า อ๋อ แม่นแต๊ เจ้า โอ้ ต้นแขนใบแล่นเสี้ยวคือต้นอ้อย เออ แล้ว อ๋อ แม่แดงตอบถูก แม่แดง เออ โพธาราม แม่สุแก้วถ้ามาได้มาเนาะ สีหน้า เออ ไปแน่นอน ไปแน่นอน เนาะ ไปแน่นอนละ ไปแน่นอน ปิ แม่คนนี้รู้สึกว่าชอบทำบุญ ใช่ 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 เจ้า ปี๋หน้านี้จะนัดปบแฟนคลับ โยมปี้ นี่ก็โทรตอบปัญหากั๋นหน่อยกั๋น เออ เนาะ เนาะก้า เนาะก้า โทรมา โทรมาถามปัญหาพ่องเนาะ เออ กึ๊ดอย่างโยมปี้พิสมัยนี่เข้าท่าดีนะ สาธุ สาธุ เอ้า ปี๋หน้านัดปบแฟนคลับชาวเจียงใหม่เนาะ ปี้น้องเจียงใหม่ ละปูนตี้ฟังตางวัดฝายหิน ใผตี้ฟังอาตมาอยากจะปะหน้าคนบ่งาม ปะกั๋นแน่นอน วันตี้ 15 มกราเนาะ ปะกั๋นตี้วัดฝายหินเนาะ ศรัทธาญาติโยมตังหลาย วันตี้ 15 มกรา ทานผ้าป่า บวชสามเณร บวชสามเณรตะวัน เอาวันตี้ 16 ดีก่อโยมปี้ เออ ผ่อเนาะ ถ้าวันเดือนมกราเป๋นวันดี เอาบวชลูกบ่าววันตี้ 16 ก็ถ้าจะเน็ตดี ช่วงตี้เดิน วันตี้ 1 เถิงวันตี้ 15 นี่จะปาสามเณรตะวันเดินตวย จากนั้นวันตี้ 16 หื้อเปิ้นบวชเอีย ถ้าจะเหมาะดีเฮา อ่ะ ศรัทธาญาติโยม ยังมีเวลาอีกเล็กน้อย แหมสัก 2 นาที ใผจะโทรมาก็เจริญพรเนาะ ขออนุญาตบอกบัญชี เลขตี้บัญชีของคุณโยมประนด พัฒนาสวัสดิ์เนาะ ตี้ได้เสียชีวิตไป ประธานชมรมคนพิการอำเภอวังเหนือเนาะ เลขตี้บัญชีธนาคารกรุงไทย เลขตี้บัญชี 530 เนี่ยนะ 5300379174 5300379174 นะ มีโยมเปิ้นนั้นส่งมาตางเฟซบุ๊ก ได้หันตี้ตางหั้น อ่ะ ผ่อตางนี้ดีกว่า ตางนั้นบ่ชัด 5300379174 ถูกต้อง 5300379174 เนาะ ถ้าใผอยากจะร่วมบุญงานศพของปี้อ้ายเปิ้นเนาะ คุณประนด พัฒนาสวัสดิ์ เป๋นป้อของน้องเจ้าขุนเนาะ น้องเจ้าขุนนี่เป๋นเด็กตี้บ่มีแขน ศรัทธาอยากจะดูเรื่องราวของคุณประนด หรือว่าน้องเจ้าขุนเนี่ย เข้าไปผ่อในยูทูบได้ น้องเจ้าขุน พิการแขนนี่นะ มันก็จะขึ้นเลย อยากจะฮู้ประวัติเปิ้นก็ผ่อในยูทูบหั้นได้เลยเนาะ คุณโยมประนด พัฒนาสวัสดิ์นะ ใผตี้ฮู้จักเปิ้น ก็จ้วยแชร์เนาะ แชร์งานศพของคุณโยมประนด วันตี้ 26 จัดตี้วัดทุ่งเป้า อำเภอวังเหนือ จังหวัดลำปาง 9 นาฬิกาเถิง 11 นาฬิกา ภาคบ่าย ศิลปินตี้คุณประนดเกยดูแล เกยร่วมงานตวยกั๋น จะมาแสดงเนาะ แสดงเพื่อก๋านเป๋นก๋านระลึกเถิงคุณงามความดีของโยมปี้ประนดเปิ้นนะ จื้อศิลปินเปิ้นจื้อนัทเนาะ คอนเสิร์ตของนัท กิตติสาร เดอะเพอะนะ เปิ้นจะไปแสดง 12 เถิง 15 นาฬิกา ศรัทธาญาติโยมใผอยู่ใก้เนาะ ก็ไปร่วมไว้อาลัยต่อก๋านเสียชีวิตจากไปของคุณโยมประนด พัฒนาสวัสดิ์เนาะ เอาแล้วศรัทธาญาติโยม เวลาหมด หมดเวลา อาตมาภาพก็ขอคืนเวลาหื้อกับตางรายก๋าน ขอบคุณอี่ป้ออี่แม่ตังหลาย ครูบาอาจ๋ารย์ ต้านพระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานีวิทยุตี้เมตต๋า ฮับสัญญาณออกอากาศไปตี้วิทยุวัดฝายหินในวันนี้ ขอหื้อศรัทธาญาติโยมตังหลายมีความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง